โอ้ โถ โถ หูหม้อแม่ไหม้หมดแล้วครับผม โอ้ย หอมแล้วครับ หอมแล้ว นี่ครับผม ขั่วมันแห้งๆ หอมๆ สุกหอมๆ นี่ครับ อ่อมหอยสู่น้องจอมกินกันนะ มื้อนี้น้องจอมมาดินนำเด้ หอยบัวครับ เดี๋ยวมาแล้วครับผม อ่อมหอยครบ ของฝากจากอีสานบ้านน้อยครับผม บางทีเฮาบ่ต้องจูบก้นมัน จูบปากมันเลย มันก็ออกจ้ะ คันหน่วยมันสิออก สวัสดีนะครับ สวัสดีค่ะ อุ้ย ต้องบ่เปิดไฟให้อีกแล้ว เอาเสียงธรรมชาติเนาะ เอานี่ ธรรมชาติกับธรรมชาติ ลงโทษสันโพด เฮ็ดเผลอ โอนเงินให้พลทหารค่ะ โอ้ย พลทหารอภิสิทธิ์ พลทหารอภิสิทธิ์สิกลับบ้าน บ่มีค่ารถ บ่มีเงินค่ารถ เอา อันเพิ่นหมดช่วงฝึกแล้วบ่ครับแม่ครับ แม่นเด้อลูก เพิ่นสิมาแล้วเด้อ มา เฮาก็เตรียมหากับข้าวให้เพิ่นกิน คัมแบ็ก อันคือแบบว่า 6 เดือนนี้เนาะครับแม่ครับ สอง อันว่า อ๋อ 2 เดือน ฝึกน่ะ 2 ฝึกน่ะ 2 เดือน แล้วทีนี้เพิ่นสิอนุญาตให้กลับบ้าน แต่ว่าน้องต้องเป็นทหารอยู่ 1 ปี อ๋อ ยังอีก 10 เดือน เพราะว่าน้องเรียนปริญญา ครับ อะไรคะ กลับบ้านแล้วบ่ค่ะ แจ้งแล้วครับ ใช่ ขาวไป งามแล้วครับ อันมื้อนี้ไส้มีอันของแซ่บจ้ะ โอ้ย เบิ่งแหน่ เบิ่งความฮักของพ่อปู่แม่ย่า หมูหันค่ะ จ่งไว้ลูกไผ่ขาหนึ่งเอามาส่ง กรอบบ่ล่ะเนี่ย พี่น้อง ลูกไผ่อ้วนบ่ ก็จักสิกรอบบ่ ไส้ก็สิอุ่นกิน ครับ แต่ว่าตัวนี้น่าจะกรอบอยู่ ครับ แต่ตัวนี้ก็บ่เป็นหยังค่ะ คันถึงแม้นสิบ่กรอบก็น่าจะหอมแซ่บอยู่ เดี๋ยวก็เอาย่างอุ่น แต่ว่ามื้อนี้นั่นไส้สิเฮ็ดอ่อมบักหอยนำค่ะ อ่อมบักหอยใส่กบ กบอยู่ไส นี่เด้ของกบ บักหอยเนี่ยมาจากทางไหนครับไส้ มาตะบ้านยาย เนี่ยมาตะบ้านยายค่ะ นี่ค่ะ บักหอยขัวบ่แม่ บักหอยจก บักหอยจก บักหอยเข้าไงนะคะ บักหอยเข้าไง รู้จักไหมหอยเข้าไง อันนี้ก็ไอ้ อันกบแม่ย่าพ่อปู่คือกันค่ะ ครับ เพิ่นใหม่กับบ่มีเด้อเฒ่าหลายๆ นี่นะ สวัสดีครับ สวัสดีครับพี่น้อง วันนี้ผมพ่อน้อยซอยเดิมมา มาตัดก้นหอยครับ นี่ดิ ต้องล้างก่อนเนาะพี่น้อง มันน่ะขี้ไคล กามน้ำเปื้อนน้ำเปลือกมัน ล้างเอาจักหน่อยก่อนครับพี่น้อง เมนูนี้เหงาแล้วเข้ม จูบง แนมขาหมูเนี่ย อ๋อ ตัวเร่งขาหมูไว้บ่เฮ้ย เอาอันนั้นเถอะ พอก่อนลูก กระซ่าง พอละล้างมัน โอ้ เป็นตาโอนดีครับพี่น้อง ไปกลนก่อนเด้อพี่น้องมานี่ นี่ ตัดก้นเอาดีๆ มันยังละจูบได้เด้อพี่น้อง คันกินหอยก้นมีต่อยก็ดูดไม่ได้เด้อ จิ้มเอาตัวของ โอ้ หอยต้มอะนะ อันนี้หอยอ่อมลูก ต้องตัดก้น อ่อมหอยต้องต่อยก้น เห็นบ่ มีค่ะรวมโครงการ เอา อ่อมหอยแซ่บๆ มานี่ สวัสดีครับ พี่น้องครับ ผม โอ้ย แอดมินต่ำครับผม ทำหน้าที่อันสับก้น ต่อย ต่อยก้นหอยลูก เขาเรียกว่าต่อยก้น ตัดก้นก็ว่าแม่น ตัดก้นหอย นี่ค่ะ นี่ครับ พี่น้องบักหอยต้องได้จูบด้วยจ้ะ คันจิ้มเอามันบ่ได้อรรถรส โอ้ย บักหอยเข้าไงค่ะ ช่ำนี้ได้บ่ครับ ได้ค่ะ เห็นหูใหญ่เลยเด้อ ลวงลงคอได้ เอาเนี่ย เอาเนี่ย มีโคตร มีโคตรค่ะ โอ้ ไม่ได้กินแต่เหิงเด้อพี่น้อง อ่อมหอยนี่ คิดว่าเลยแซ่บคักอยู่ แต่ปีกายพู้นแล้วพอเอ้ย แต่ปีกาย ปีกายก็เหิงเติบเด้ที่เฮาออกมา อันนี้สับหลายผลบ่นี่ครับพ่อ เฮ้ย ธรรมดา มื้อสุดท้ายแล้วบ่ พอ นี่ครับ คือเดียวนี่ละ มื้อสุดท้ายครับ มันก็แน่นอนมีเด้เนาะ แนวเฮาฟักฮอน เฮาตัดเฮาซอย นี่ครับ เข้าจูกันแล้วค่ะ ลอยหมดแล้วครับผม พ่อน้อยก็ละฟักกบครับพี่น้อง บาดนี้ เลยตำอันนั้นไปกินให้เขา อ้อมหอยสู่น้องจอมกินกันนะ มื้อนี้น้องจอมมาดินนำเด้ คนค่ะ เปิดตัว ใส่หลายเยอะเปล่านั่นในหอด เปิดตัวตากล้องยังรอครับผม โอ้ย เข้าคัมแบ็คยังรอจอม ถอนแมสออกนะจอม เออ ถอนแมสให้พี่น้อง เราบอกว่าเห็นหน้า ไหวใกล้ๆ เนี่ย พี่น้องเห็นนะ เออ รอขึ้นวะค่ะ บ่มีนะครับ ผู้น้อยอีหยังนะ กบบ่ครับ เออ ปู่ละอ้อมกบสู่กินเด้มื้อนี้ เสื้อหอยนะ เป็นตาแซ่บบ่ มันเหลืองหุยๆ เด้จอม กินข้าวแลงอยู่บ่ ยังบ่ทันได้กิน เออ มากินน้ำปูเลยมื้อนี้ แล้วจ่อยลงหลาย ลดลดหุ่น ธรรมดาละวัยรุ่นนี่ ต้องรักษาหุ่นเด้หลาน ก็ลูกเขยลูกสาวเอามานำพ่อรุ่นแม่ตู้ล่ะครับ ขอบคุณหลายๆ เด้อ พ่อรุ่นแม่ตู้ เออ กบมาอ้อม เสื้อหอย สับจักหน่อยก่อนครับ อ๋อ นี่คือเฮาสับละเอียดเลยบ่ครับพ่อ มีได้ลูก หรือว่าสับเป็นตอนเป็นตอน สับแต่ทางหัวมัน อ๋อ บัดนี้ก็ตอนคุโลคุโลทางขามัน ครับ มันยังยั่วใจตัวพี่น้อง น่ากิน แต่หัวมันอาจสิมุนๆ จักหน่อยนึงครับ ครับ มาตรงนี้กัน สับปึ๊บ คันตัวน้อยแน่ครับ เอาเบิดขาเลยแหละ โอ้ หลายตัวเนี่ยเนาะ แม่ตู้ลาวไปหากบง่ายมาได้ครับ นี่ครับ มันเป็นซาว 20 ตัว 20 ตัวพุ่นล่ะพี่น้องเอ้ย โอ้ เรียบร้อยครับพี่น้อง บาดนี้ ของโจโก้เลยครับผม เอ้ย อ้อมกบเป็ดเสามื้อนี้ เสิร์ฟกับหอย กบนี่ๆ กบก็มีแต่ตัวอ่อนๆ ทำแน่ครับผม ยำได้ฮอดกระดูกครับนี่ รุ่นพอดีกินแต่มันเท่าใดครับพี่น้อง ทีมงานอัน เหลืองๆ นี่มันครับผม อุ้ย จูผัก หรือว่าอันดองสามดองจิตแล้วเนาะลูก ครับพ่อ ขอบคุณทุกคนละครับ อีสานบ้านดงน้อย ปุ้ยปุ๋ยก็ดีครับ โอ้ ได้กบอ้อมเสื้อหอยมันอย่างคักเลย ถ้ามากินนำกันเด้อครับพี่น้อง เครื่องเลยจ้ะ มีบักพริกกับกระเทียมนิดนึง นี่ครับ คือเฮาจะเอากบหน่อยไปคั่วก่อนเด้อครับพี่น้องครับผม คั่วกับพริกตะไคร้ แล้วก็สิปรุงรสชาติให้เรียบร้อยครับ ใส่หัวหอมก็ใส่ได้เด้อจ้ะ แต่ว่าใส่บ่ค่อยมัก ครับผม ที่นี่ก็สิปรุงรสครับผม อยากกินบ่นะ เป็นริวเป็นแหล่ ผงชูรสก่อนละค่ะ อันดับแรก เกลือเดี๋ยวนี้ระบบยุบเอาเด้อค่ะ เกลือ เผ็ดจักหน่อยเด้อลูก มันมีกบนำเด้ จ้ะ เผ็ดอยู่จ้ะ ครับ แกงหอยอย่าให้เผ็ด แกงเห็ดอย่าให้เค็ม แต่ว่ามื้อนี้แกงหอยใส่กบก็เลยเผ็ดจักหน่อย มีปองออกเสมอ สองทัพพีมาตรฐาน เดี๋ยวๆ ใจเย็นเด้อตากล้อง บ่ฟ้าว หม้อตังแห้งแล้วบ่ น้ำปลายังบ่ใส่เด้อค่ะ น้ำปลาบ่ใส่ ปะ เฮาเอาไปคั่วให้มันสุกหอมก่อนครับผม จ้ะ ปะ เอาไปเลยครับกะทิน้อย เอาบ้านปาน น้ำหม่องตั้งเด้อ อันนี้แม่นหยังนี่ครับ เห็นหนึ่งๆ แต่โดน แม่นอีหยังนี่ครับ ทราย อันนั้นค่ะ มัน มัน 5 นาทีบ่ครับ บ่ค่ะ มันตีนช้าง มันตีนช้าง เบิ่งดีกว่า แม่ย่าให้มา ย่าทวดให้มา ครับ สิเฮ็ดของหวานสู่กินค่ะ หอม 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 สุกแล้วล่ะปานนี้ เฮ็ดแล้ว แก่อยู่บ่ลูก เดี๋ยวมันตั้งบ่เนาะ เอาไปพุ้นบ่ ตกเจอหมดเลย เอ้า เสื้อทานใหม่ซะก่อนเฮา ครับ เอา พร้อมแล้วกินน้ำปูมื้อนี้ นี่เด้อ กินก้อนโลด เราสิกินหมูหั่น เอาแล้วไปที่นี่ ระหว่างที่เตาไฟกำลังขัดข้องทางเทคนิคจ้ะ ตำข้าวเบือเรา ข้าวเบือเป็นสีชมพู ข้าวเบือนี่คือเป็นข้าวสารเหนียวแช่น้ำประมาณ 20 นาทีถึง 30 นาทีเด้อครับ พ่อแม่พี่น้องเพิ่นสงสัยเนาะ จ้ะ ละลายน้ำไว้ให้เรียบร้อยครับ เดี๋ยวยามเฮาขั่วกงขั่วกบ มีหยังใส่หงใส่หอย เดี๋ยวเฮาก็จั่งมาใส่ทีหลังครับผม ตอนนี้ก็รอ ถ่ามันโฮงขึ้นอยู่ครับ มื้อนี้บ่เข้มสิกินหยังเนาะ จอมเลย อาหารบ่โปรด เอาหมูหันน่ะ โอ้ หมูบ่ได้ น้ำสันมันก็กลับบ้านแล้วตัว ก็เลยเราฉลาด หม้อคือบ่แกบเลยจ้ะ ถ่านมันยังเงินอยู่ครับ ขอลัวไปก่อน นี่ก็คือคั่วไปเรื่อยๆ ครับผม คั่วมันหอม ได้ใส่ผักอีเลิศกับผักชีลาวเหรอแม่ขอ ใส่น้ำ เติมน้ำเข้าไปครับ บ่ต้องเติม ไม่ต้องเติม ใส่หยังคัน ตอนใด บ่ ตอนสุก ตอนมันคั่วสุกหอมหรอแม่ ต้องเติมอยู่นะ นึกว่าตอน โอ้ นี่ครับ ระหว่างรอคั่วกบสุก ย่าปางกันนี่ครับ มาถามหลานครับผม เรื่องฉีดไฟเซอร์ ฉีดวัคซีนครับ หลานก็เฮาก็ได้เข็มเดียวพี่น้องเอ้ย เจ้าว่าไปฉีดต่อบ่จอม คืออยู่อย่างมันตามกัน ข่อยไปฉีดแผลเข็มบาดทะยักไหม โอ้ บาดทะยักมันเลื่อนได้ เอ้า บ่เป็นหยัง เวลามันตามกัน ข่อยคือรุนแรงจ้ะ โอ้ โถ โถ หูหม้อแม่ใหม่หมดแล้วครับผม โอ้ย โถ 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 เอาเด้อครับ บาดนี้ครับ ได้อยู่ ได้อยู่ มันมีน้ำอยู่ ถ่านตารถ นี่ถ่านลงรถ โถ โถ หอมแล้วครับ หอมแล้ว นี่ครับผม คั่วมันแห้งๆ หอมๆ สุกหอมๆ นี่ครับ เฮาก็เติมน้ำลงไปครับผม เติมน้ำลงไปพอประมาณก่อนครับผม ขวดเครื่องปรุงเครื่องแต่งเครื่องหยังมันสิอยู่ของกระทะ หม้อ เอาหม้อครับ นี่มันต้องมีกลิ่นแบบคือจังสิไหม้จักหน่อยหนึ่งครับ มันจังสุดยอดครับ คือไฟทะลุ ไฟโลกหน้ากล้องเลย มาอยู่เขาเป็นฮอนๆ โอ้โห มันละไหม้จนหน้าจอ เดี๋ยว ขอโทษเด้อ เดี๋ยวต้องซูมเข้าไปครับผม 50 เซนนึง ไฟเปลวไฟมันวืบๆ เดียว ซูมเดียวดีกว่า มาอยู่ว่าถือไปคือเป็นฮอนๆ ฮอนๆ เปิดอยู่บ่นะ เปิดอยู่ครับ ใส่เอาเลยครับ มีน้ำข้าวเบื่อเฮาเติมลงไปเลยครับ เติมลงไปปุ๊บก็ต้องคนเลยครับ ล้างเอาอีกจังหน่อยนะ เพราะมาหอยเฮาหลายเติบ แม่น น้ำบักหอยเดียว ประมาณครึ่งขันเลยลูก เอาหอยเฮาสิใส่ตอนที่มันนั่นน่ะบ่ครับ ใส่ หรือว่า ให้มันอันนี้จังหน่อยจ้ะ เออ พอลูกนี่ก็บึ้บลงไปเลย หอยสุกไวเนาะ อ๋อ หอยมันสุกไวบ่ครับพ่อ แม่น แม่น เกิน 5 นาที อ๋อ เพิ่นก็เฮาโลกกินกับตำบักหุ่งแซ่บดี คนลูกก็ผู้เฒ่าเพิ่นบ่ยกหม้อมาเลย คันปลามันเปิดได้ครับ ครับ เออ แม่นกว่า คันเฮาเฮ็ดโดนมันสิจ่อยเด้อ เดี๋ยวรอมันฟดอัวๆ อีกจักบาทหนึ่งก่อนครับ ปาดทานค่ะพ่อ ของแท้ ของแท้ลูก นี่แม่นของพ่อเนาะ ของลุงรถนั่นนี่ ถุงนี่พ่อจำได้อยู่ ซื้อนำลุงรถ ขัดหูหมอเมื่อยเลย ปิด นี่คือเฮาก็คนเรื่อยๆ จักหน่อยครับ เพราะว่าข้าวเบื่อที่เฮาใส่ไปเมื่อกี้มันยังบ่ติดก้นหม้อครับ มันติดก้นหม้อแล้วมันสิแบบอยากนั่นเด้อครับผม ที่หอม หอมพวนๆ นะครับ หอมปลาแดก เอาหอยใส่เลยบ่ครับ ใส่ จ้า เพราะว่ากบเฮาก็ขัวมันก็สุกระดับหนึ่งแล้วเด้ เติมน้ำออกไปประมาณ 5 นาทีครับพี่น้อง ใส่หอยครับ ใส่ปูใส่หอยตอนนี้บ่ดีครับ ใส่ ทีนี้ก็รอหอยสุกครับผม กดตังค์ไว้แล้วนะ บอกแล้ว ได้หรือยัง อย่าว่าบ่ได้เด้อ เอาไฟบ่วะ มาจ้ะ มาใส่ผักตำ ได้การแล้วบ่ครับ ได้เยอะค่ะ อ๋อ ตำคือบ่มีไฟ นี่ครับ ผักเข้าครับผม ขาดไม่ได้นะคะ อีเลิศครับผม อีเลิศหรือใบชะพลู ครับ ผักบัวครับ ต้นหอมค่ะ ชีค่ะ นี่ผักชีลาวเลยครับ ขาดไว้เลย ที่เด็ดของเฮาครับ วิญญาณผักอีตู่ค่ะ เอาพอไปเก็บให้หมดครับ เดี๋ยวเราก็แล้ว อันนี้เป็นช่วงหอมไปหลายเท่าเลยครับ แล้วก็เด็ดเข้าไปเลยค่ะ เดี๋ยวผักมันจะเหลือง ชื่อไปบ่ ชื่ออะไรครับ ชื่อออมหอยจ้ะ ชื่ออะไรครับ ใส่ผักอีเลิศนี่จังสิ ตักให้มันอยู่ใส่ เดี๋ยวให้ผักสุกก่อนเนาะ คนครับ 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 เด้พี่น้องเอ้ย 199 องศาเซลเซียสเลยครับมื้อนี้ ไปกว่านะ ทันใจบ่ลูก ได้ใจบ่ เกินใจ จางบ่ครับ แม่นลูก น้ำตาล ใส่เร็วดีครับ เอา ผู้ซิมก็ต้องเป็นคนใส่ อย่างพี่น้อง ใส่น้ำปลาเข้ามาเลย ผมก็อยากซิมเหมือนกันครับ คันกระซิมบ่เป็น อ่ะ ก็ซิมดีกว่า ยั่วๆ นะครับ ยั่วๆ นะครับ เดี๋ยวพอ เดี๋ยวก่อนคิว ผมว่ายั่วๆ ครับ มีอ่อมหอยต้อนกบโคโลปีด้วยครับผม โอ้ย ควัน เข้มบ่บัดนี้ น้ำปลาจะบอกบ่ครับพ่อ พอดี สุดยอดพอดีเลยบัดนี้พี่น้อง คลิปแล้วครับผม เนาะ ผงเราเอาหมูมาอุ่นแม่นบ่ลูกบัดนี้ เดี๋ยวพ่อเรากระทะมาวางแล้วมันไฟแฮง นี่เทลงมาแล้วครับผม อ่อมหอยใส่กบนา ของฝากจากอีสานบ้านน้อยครับผม ใส่ผักชีลาวหอมๆ นี่ครับ ฝีมือการต่อยก้นของตำเองครับผม สิดูดดีดูดบ่ดีแบบหาเบิ่งครับ ที่นี่ก็สิย่างของฝากครับผม ของฝากจากพ่อรุ่นแม่ตู้คือเก่าล่ะครับ นี่ก็ได้ บ่าวปุ๋ยจุผักบ่เป็นคนนั้นย่างนี่ แม่นบ่ลูก ไอ้น้องแท็กน้องไปครับ โอ้ น้องแท็กน้องไปเนาะ ซุ่มผู้บ่าวนะครับพ่อครับ ผู้บ่าวเฮาคือย่างงามแท้วะ เอ็ดน่ากิน ถ้ารูปหล่อเด้อ หนัง เขากินซอยจุกระป๋อง โอ้ น้องแท็กรูปหล่ออีหลีครับเนี่ยครับ โอ้ ยิ้มปุ๋ยอยู่ หล่อได้พอเนาะ ภูมิใจนำเด้ หน้าตาดีรูปหล่อนี่ ถือว่าได้เปรียบอะ ไอ้ปุ๋ยนี่ยิ้มปุ๋ยๆ แล้ว เพิ่นยองลูกเนาะ น้องแท็ก เอ้ย ลูกชายก็หล่อนะครับ แต่ว่าน้องแท็กหล่ออีหลีครับพี่น้องครับผม ผู้ใดอยากฮู้ว่าหล่อบ่หล่อไปเบิ่งในช่องบ่าวปุ๋ยจุผักครับ โฆษณาก่อนครับผม โทษๆๆๆ พี่น้อง เบิ่งกันคันได้การ ย่างหมูหันวัยรุ่นครับผม โอ้ เอาละพี่น้องบาดนี่ โอ้ย เป็นตาแซ่บบ่ดอก พอละยกไปทางนี้เลยเด้ มันละไฟจะลุกก่อนพุ่น ครับ มันหยาบ ๆ กลับไปเลี้ยงหมูกระทะ โอ้ย ซอยหมูก่อนเด้อพี่น้อง เอาก็เงินเฮาหั่นล่ะ โอนมา โอนให้นะ โอ้ สุกอย่างงามเลยพี่น้องเอ้ย พ่อรุ่นเราย่างมาอย่างสุกงาม แซ่บเลยเด้อ แต่ว่า อ้วนเด้อเดี๋ยว เอามาอุ่นให้มันฮ้อนซิเด้อครับ บางอย่างหั่น น้ำปุ๋ยร้อน เอาใส่ลิ้นใส่เข็มแล้วก็ฉีดเครื่องมันเข้าไป อ่ะ กิน ฉีดยา จอมกิน จอมกินถ่าเลย นั่งลง เอากินถ่าเลยหลาน โอ้ ดีๆๆ อ้าว กินข้าวน้ำปู แมด มีทอดแมดมันกินไม่ได้เด้อหลาน ใส่ซิม ครับผม เอาเลยครับ นั่งลงเข้ม นั่งลง ใส่รอคอยมาโดนมากเมนูนี้ เบิ่ง ใส่ถุงมือสิมาหั่นให้พอ คือมาเฟือเราชิม แต่ว่าหนังมันหักเอาเนาะ มันกรอบแล้วนะ หักตับ หักตับเลย เอามันขนาดจอม เห็นไหม หนังหมูเห็นไหม โอ้ เสียง หอยก่อนเลย เสียงดัง เจ้ามักหอย เจ้ากินเด้อเจ้า เอ้า หลาน เทิงเสียงหนังหมูกรอบ เทิงเสียงจูบหอยครับผม เทิงเปลือกหอย เทิงหมูนี่แหละ กินไปนำ กรุบ คนละทาง กรุบจุ๊บ กรุบจุ๊บ หอมมาก นี่ครับ มื้อนี้มีสมาชิกมาเพิ่มครับผม มื้อนี้ หลาน จ้า สวัสดีอีกรอบครับ สวัสดีครับ นี่ครับ ต้อนรับน้องจอม ว่าได้เห็นหน้าโดน รอบ่ครับพี่น้องครับผม แต่ว่าเพิ่นก็ยังบ่ทันได้มีผู้สาวดอกครับ คือพ่อน้อยว่าละ ความเป็นวัยรุ่นต้องให้โอกาสลูกหลาน นี่ครับผม มาซิมอ่อมหอยกันเด้อ เอาอ่อมหอย ว้า โอ้ ถือกลางไว้อีกตู้ เดี๋ยวใหม่ มาเด้อแม่เอ้ย มาดังกรอบๆ เด้อ ต้มก็ซ่าอยากอยู่ โอ้ ผักชีเด่นๆ คือว่าบ่ได้เฮ็ดน้ำจิ้มเนาะ เอาผักก่อนพี่น้อง กินเลย บ่ต้องเฮ็ด จ้ำมันแก้วเอา แจ่วแมงดาค่ะ เรื่องแซ่บของคนเนาะ จอมเดืออยู่เด้อ ครับผม อยากกินนะ กินแบบกินพร้อมฮ้อน ฟ้อนความเมาครับผม มันจั่งสิแซ่บ สุดยอดพี่น้อง มันคือเรื่องอ่อน นี่ครับ ใส่สาธิตวิธีการกินหอยครับผม เอาอันนี้มันออกก่อนค่ะ มันเห็นรูเขาคอ ก็จุ่มแห้งแล้วลูก จุบก้นก่อนค่ะ จูบ โอ้ย เสียงเลยครับ ดูที่นี่เนาะ เอาได้ไหมพี่ลูก จูบปากมันค่ะบัดนี้ เป็นตาแซ่บใช่ไหม นี่ เรียบร้อย เป็นไงจอม อร่อยครับ แซ่บปะ ผม ปกติได้ยินว่าบ่ค่อยกินข้าวแลงบ่แม่นบ่ แม่นครับ เนี่ย นี่ไปกินกับปู่กับย่าครับผม คำเนี่ย เอาจ่างมาเลือกครับ เสียงสนั่นหวั่นไหว เปิด จ่างมาเลือก ครับพ่อ นี่พี่น้อง มีคนรับจ้างตัดกองไว้เฉยๆ เนาะ บ่ได้มัดเนาะ หมูหัน หมูหัน ข้อยสิไปลองมึงนะ เอาไปให้ปู่อยู่ จะไปลองตัดอ้อย เป็นกอง เป็นกองนะ สิเอาจักลำจักลำ สวัสดีครับ สวัสดีอีกรอบนะครับพี่น้องครับ แม่ได้สวัสดีแล้วบ่ สวัสดีแล้ว กระพร้อมเจ้า เอาบ่ ขอเบิ้ลก่อนเด้อพี่น้อง มันแซ่บ ทั้งแซ่บทั้งกรอบ เป็นจั่งใดไส้รสชาติรายการนี้บ่ สุดแต่ไส้บ่ได้เฮ็ดน้ำจิ้ม เทิงจั่งใดจั่งลืม มีแจ่วเปรี้ยวนะ จ้ำแจ่วแมงดาเลยลูก ขอลองมึง หน่อยซ้ำได้ไหม ขอลองมึงเหนือ หนังๆ มันเห็นแต่มันขาด บางทีเฮาบ่ต้องจูบก้นมัน จูบปากมันเลย มันก็ออกจ้ะ คันหน่วยมันสิออก หน่วยบ่ออกมันก็ล้วน หน่วยบ่ออกมันก็จูบอยู่นะ หั่นแล้วได้ยาย หนังมันน่ะหั่นเลยพ่อ หักบ่แตก จังหวะที่เพิ่นย่างแล้วใหม่ๆ คือสิแซ่บคักเนาะ บ้า ก็ดังดีเดี๋ยวเบิ่งหน่อยดังกลักกว่านี้ คนเฮ็ดเป็นเนาะ แต่ว่ามีดมัน พ่อก็เอาดงน้อยมา อ้ายมาหั่นหมู หักได้อยู่ กินเหมือนกัน หั่นหมู หนู เออ หั่นให้กินนำจักตัวนึงเด้อ มัน ๆ เฮาบ่ทันได้หั่นจักเทื่อเด้นี่ คือซื้อให้ดอก น้องจอมได้หนังมันบ่ล่ะ เดี๋ยวจัดเถอะ หักโลดเป็นเท่าไหร่ หักง่ายอยู่เด้ มือกับมือล่ะ ใบของมันพี่น้อง มือเริ่มปรับผ่า เขาบ่ติดมือเด้อพี่น้องเอ้ย เอา เจ้าของขอเกียกพอ เดี๋ยวสิเซามัน ได้บ่ลูก ให้อุตส่าห์อ่อนถุงมือมาให้ อุตส่าห์เฮาอันพอดีกับอุ่นเขานะจ๊ะ เขาเหนียว แซ่บเทิงหมูเทิงหอยพี่น้องเอ้ย บาดนี้ เอามาติดมันจังหน่อยก็ได้ มันจะบ่เข้ากัน แต่ว่าก็เข้ากันได้ หมูเห็ดเป็ดไก่ สูบดากมันก่อน ตั้มเป็นคนตัดเองเด้ เนาะ หลานเนื้อมันกิน โอ้ ของเรา กรอบเลย นั่นมาหาปู่จัดเธอนั่งนักกดมัน เข้มน้ำมันเลย ครับ ท่านได้เบียร์กับลิ้นแล้วก็มัน กิน ว่าไปซื้อดอกพี่น้อง ร้านกินไม่ทันเป็น แต่เมนูอย่างไปเขาแล้ว ปิ้งหมู ปิ้งหมู บ่มีหมู กินเบียร์บ้านเป็นมาติจอม บ่มัก มันบ่แถม มันสูงโควิด ดีแล้วหลานเลย พออีหลี กูก็มักแนวนั้นแหละ พอแล้วก็บ่กินแอลกอฮอล์ได้ เราได้จอมกินเป็นหรอ เพราะอีกเราก็ไม่ค่อยกิน ได้ซิมมันบ่แซ่บ ขม เพื่อเนี่ยนี่เบิ่งตัวแน่ อ้อมกบที่มีแต่ขาตุยมัน ขาตุยมัน เออ ขาไปแล้วถึงตุยมัน พี่น้อง กรอบๆ จอมกรอบ จักก็จะปางกับขาก่อน นัว ไม่ได้เนาะ ของดีมีน้อย หลายแล้ววะ ไม่ทันเทิม เดี๋ยวว่ากบ 20 ตัวมันต้องมี 40 ขา มันหมุนหมดบ่ดอก อยู่หั่นแล้วหอยทับ หอยทับ คนขึ้นจ้ะ ขากบอยู่หั่น นี่เด็ก จ้ะ อันที่มันแกงหน่อไม้ เป็นไงครับ หมู่บ้านก็แซ่บเลย บ่ได้กินเหิงเลยบ่ แกงหน่อไม้อันนั้นนะ มา แกงหน่อไม้งานน่ะ อันนั้น ขนาดว่ามันหน่อไม้สดด้วยนะ บ่ได้กินเหิงหรือเปล่า บ่รู้ จำน้ำมันแห้งโน่เด้อครับพี่น้อง กินได้ไกล หอย หมูอยู่แกงพระฐานหนึ่งหมด หมูเป็นกะละมังยังหมดแต่ก่อน ตอนเพิ่นเรียนอยู่มหาวิทยาลัย รอบนี้ก็ลองเบิ่งมื้ออื่นมื้ออื่น ไอ้หมีเคยบอกให้ฟังว่าไปนั่งกินกับเขาจนร้านปิดอ่ะ เมื่อไหร่จะกลับไอ้น้องเหรอ เออ มันน่าสิมางานแต่งกันหรือเปล่า มีแล้วผมฝึกแล้ว ขอให้ได้อย่างอ้วนเนาะก็ดอก แสดงว่าเขาง่ายจริง ฟังเสียงอี เสียงจูรูอยู่ สดน้ำนมกัน กินหอยว่าเพียงเขาเองเลยนะ เพื่อมันจะกินกับหมูหัน เสียงมันข่อยมาก โอ้ มีแต่แนวแซ่บๆครับพี่น้องมื้อนี้ เทิงอ้อมหอย เทิงหมูหัน ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ ปากคือเหลื่อมเลยแล้ว จะอยู่ในประเทศต่างประเทศก็ดี กดไลค์ กดแชร์ กดติดตามไปเด้อครับ ผมพ่อน้อยซอยเดิม เทิงลูกเขยลูกสาว เทิงน้องจอมตากล้องได้ครับ มื้อนี้เป็นบ่าวแล้วเด้ เทิงแม่ปางครับ อ๋อ ขอบคุณครับผม ขอบคุณค่ะ เห็นเราเลิกกินหมูก็ต้องเลยเนี่ย